น้ำใสเกินไปก็ไร้ปลา ตรงไปตรงมาก็ไร้เพื่อน ฟ้าแจ้งเกินไปก็ไร้เดือน ซับซ้อนซ่อนเงื่อนก็ไร้ใจ มีพร้อมเกินไปก็บ่ดี บกพร่องกว่านี้ก็บ่ไหว ลุ่มหลงเกินไปก็หนักใจ คิดมากไปมันก็หนักตน อย่าไปเสียเวลาพิสูจน์ตัวตนให้ไผเห็นเลย เพราะถ้าคนมันสิฮัก ให้ซังปานใดมันก็ฮัก ถ้าคนมันสิซัง ดีปานใดมันก็ซัง จงเป็นโตของโตเฮาเอง เพื่อความสุขของเฮา อย่าไปเสียเวลาพิสูจน์อิหยังเลย มันบ่มีประโยชน์ดอก อายุเฮามันก็หลายขนาดนี้แล้ว บ่จำเป็นต้องไปนั่งอธิบายให้ไผฟังดอก ว่าเฮาเป็นคนจั่งใด ก็แล้วแต่เขาสิคิด ไผอยากคิดแนวใดก็คิดไปโลด เพราะคนเฮาใช้ชีวิตกันคนละแบบอยู่แล้ว แม่นเจ้าสิคิดแนวใด นั่นมันก็ปัญหาของเจ้า มันบ่แม่นปัญหาของข้อย ปัญหาของข้อยก็คือ เฮ็ดจั่งใดจั่งสิมีเงินหลายๆ เอาไว้ซัพพอร์ตเจ้าของยามมื้อใดขี้คร้านเฮ็ดงาน เพราะคนเฮามันก็มีข้อติ ข้อตำหนิ ข้อเสีย มีข้อผิดพลาดกันทั้งนั้นแหละ ด้วยเหตุผลที่ว่ามันบ่มีไผเกิดมาสมบูรณ์แบบ ถ้าอยากเปลี่ยนชีวิตก็อย่ารอให้ไผมาซ่อย อย่ารอให้ไผมาบอก ลงมือเฮ็ดเองเลย สร้างทางของตัวเอง เพราะว่าบ่มีไผฮู้จักศักยภาพของเฮา ดีเท่าโตเจ้าของเอง จื่อไว้เด้อพี่น้อง